އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑުމެން މިރޭވެސް މި ބައްދަލުކޮށްލަނީ ގޯތި ގެދޮރު ދަތިވެފަވާ ފަރާތެއް، އެ ފަރާތާ ގުޅުންހުރި އެހެނިހެން ބޭފުޅުންގެ ވެސް ދިރިއުޅުމުގެ ހާލަތާ ގުޅޭގޮތުން، ގޯއްޗަކަށް ބޭނުންވެފަވާ މިންވަރު އަދި މިހާރު ދިރިއުޅެމުންދާ ދަތި ހާލަތާ އަދި ގޯތި ހޯދުމަށްޓަކައި ކުރެވިފަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން މި ފަރާތްތަކުގެ މައުލޫމާތު ބެލުންތެރިންނާ ހިސާބަށް ހިއްސާކޮށްލުމަށް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ލައިވް ކަވަރޭޖުގެ ތެރެއިން މިރޭވެސް އަޅުގަނޑުމެން މި ބައިވެރިޔަކާ ބައްދަލުކޮށްލައިގެން މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވޭތޯ ބަލާނަން. އާދެ، އެގޮތުން އަޅުގަނޑުމެންނާ އެއްކޮށް މިރޭ މައުލޫމާތު ދެއްވަން ވަޑައިގެން މި އިންނެވި ބޭފުޅާ، ވިދާޔާ ވަރަށް ގާތް ބޭފުޅެއް. އަދި ދެން މި އިންނެވި މި ހަރަކާތުގެ ހަމަ އިސް ބައިވެރިޔާ އަސްމާ. ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެހެންމަ މިހާރު އަނެއް މި ތިކޮޅުގެ ޝުޢޫރުތައް ހަމަ ފާޅުކުރަމުން ގެންދަން އިނގޭތޯ. ތިބޭފުޅާ މިހާރު ތި ދުރުވެ ވާހަކަ ދައްކަން ބޭނުން މިލައްވަނީ ތިބޭފުޅާގެ ކޮއްކޮއަކާ ދެތޯ؟ އެހެންވީމަ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ. އެއްބަނޑު އެއްބަފާ ކޮއްކޮ ދެތޯ؟ ދެން އަސްލު ހަމަ މާލެ ދެތޯ؟ މާލެ ހަމަ އުފަން މާލެ. ކުރިއަށް ގެންދަވާ. މިހާރު އަސްލު އެންމެ ފުރަތަމަ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރާނަން ވިދާދުއަށް މިކަހަލަ ކަމެއް އަމިއްލައަށް އިސްނަގައިގެން އެތައް ބައެއްގެ ޝުކުރު ހައްގު ދެބޭފުޅުން ތީ. އަސްމާޔާ ވިދާދު ހަމަ ހިތުގެ އަޑިން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. މިކަހަލަ އެތައް ބައެއްގެ އަޅުގަނޑު މިވަގުތު އުޅެވޭނެ ގޮތެއް އޮތީ. އެހެން ނަމަވެސް އަޅުގަނޑުގެ ކޮއްކޮޔަކީ ހަމަ އުފަން މާލެ، މަންމަވެސް ބައްޕަވެސް. އެންމެ ފަހުން މި ނިކުތް ލިސްޓުގެ ކުރިއަށް ލިސްޓު އައިރުގަ އޭނަޔަށް ލިބިފައިނީ 800 ވަނަޔަށް 70 ޕޮއިންޓް ލިބިގެން. ދިރިއުޅުމުގެ ހާލަތު ބެލުމަށްޓަކާ ދެވަނަ ފަހަރަށް އެ ފޯމްތައް ބަލާ އެކަންތައް ކުރުމުގަ ގެންދިޔައިރުގަ، އެ ފޯމްތަކުން ލިބިގެން އައިރުގަ ކޮން ކުރިއެރުމެއް ދިރިއުޅުމަށް އޭނަގެ ލިބިފަ އޮވެގެންތޯ، މިދެންނެވި ކޮއްކޮގެ ކޮން ކުރިއެރުމެއް ލިބިފަ އޮވެގެންތޯ އޭނަގެ ޕޮއިންޓް އުނިވީ؟ އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ސަރުކާރަށް ދަންނަވާލަން ބޭނުން ސުވާލަކީ. އޭނަޔަށް ފުރަތަމަ 70 ޕޮއިންޓް ލިބިފަ، އޭރު ދަރިންގެ ބައިން ލިބިފައިން 35 ޕޮއިންޓް، ދިރިއުޅުމުގެ ހާލަތަށް 35 ޕޮއިންޓް. ފަހުން މި އާންމުކުރި ލިސްޓުގަ އިނގޭތޯ، އާންމުކުރި ލިސްޓުގަ ހަމަ ކިރިޔާ ޝަރުތު ފުރިހަމަ 52 ޕޮއިންޓް ލިބިގެން. އޭގެން ދިރިއުޅުމުގެ ހާލަތުން އޭނާ އަތުން ބީވެގެން މި ގޮއްސަ މިއިންނަނީ، ކަލްކުލޭޝަން ހަދާލީމަ އެނގޭނެ. ދިރިއުޅުމުގެ ހާލަތަށް ލިބިފަ މިއިންނަނީ 31 ޕޮއިންޓް. ކޮންކަމެއް ކަމެއް ނޭނގެ ރަނގަޅުވީކީ. އިނގޭތަ؟ އެއްވެސް ކަމެއް ވިދާދު، އެއްވެސް ކަމެއް. ދެން މިވަގުތު އޭރު ތިބި ތަނުން ނިކުންނަން ޖެހިގެން އޭރު އެބޭފުޅުންނަށް ވެސް ހަމަ ދެންނެވި، މިހާރު ވެސް ނޯޓިސް ދީފައި މިއޮތީ. ދެން އެތަން ދޫކޮށްފަ ނިކުމެން ގޮސް މިހާރު އަދި ދިރިއުޅެނީ އެއަށްވުރެން ހާލަތު ގޯސް، އެއަށްވުރެން ދަށު ހާލަތު. ހޫނު ގަދަކަމުން ހަމަ ޖުންގެއް ކަހަލަ ތަނެއްގަ. ކިތައް ކުދިން ދެ؟ އެއީ ކޮއްކޮގެ އުފަން އެއްދަރި، ދެން ދޮންދަރިއެއް ވިޔަސް ހަމަ ދަރި. ހުރިހާ ކަމެއް ބަލަހައްޓަނީ އިނީންސުރެން އޭނައޭ. އެހެންވެއްޖެކަމަންޏާ ހަމަ ދަރި ދޮން ކިޔާނެ ކަމެއް ނެތް. ބަލަ، ތީގެ އެބަ އިނދޭ އިނގޭތޯ ހަމަ މިފަހަރު އަޅުގަނޑުގެ ކޮއްކޮއެއްވެސް ހަމަ އިނީ ތިހެން ދިމާވެފައޭ. އެއީ، އެ ފިރިހެން ކުއްޖާ ދެމަފިރިން އެއްކޮށް މި އުޅެނީ ވިހޭއްސުރެން ކުއްޖާ ބަލަނީ ދޮންބައްޕަ. އޯކޭ، މައްސަލައެއް ނެތް ދެން ދޮންބައްޕަ ކިޔަމާ ދޯ. އެހެން ނަމަވެސް ހަމަ ދަރިއެއް ގޮތަށް އެ ކުއްޖާ ބަލަމުން އެންނަނީ. އެކަމަ އެ ކުއްޖާގެ ޕޮއިންޓެއް ނުލިބޭ ދޮންބައްޕަޔަކަށެއް. ދޮންބައްޕަޔަށް މި ލިބެނީ އޭނަގެ އުފަން ދެ ދަރިންގެ ޕޮއިންޓު ޕްލަސް އަނެއް އަންހެން ކުއްޖާއަށް ލިބިފަ އިންނަ މި އަނެއް ދިރިއުޅުމުގެ ހާލަތުގަ 30އަށްވުރެ ދަށުން، އަނެއް ފިރިހެން ކުއްޖާ ލިބިފަ އިންނަނީ 30އަށްވުރެ މަތިން. އެކަމް އަންހެން ކުއްޖާގެ ތިން ކުދިން، ފިރިހެން ކުއްޖާގެ ދެ ކުދިން. އެކަމަކުވެސް މިހިރީ ހުންނަ ގޮތް. އެއީ މި ދަންނަވަން އުޅެނީ. އަޅުގަނޑު ހަމަ ސަރުކާރަށް ދަންނަވާނީ. އެއްގޭގަ ހަމަ އެއް ކޮޓަރީގަ، 7 ފޫޓު ކޮޓަރިއެއްގަ. މިތާގަ ވެސް އަންހެނުންނާ، އަންހެނުންގެ މަންމަޔާ، ދެ ދަރިންނާ، އޭނަޔާ ހަމަ ގާތްގަނޑަކަށް ފަސް މީހުން ކޮންމެ ގޮތެއް އިނދެގެން އުޅެންޏާ މި މީހާގެ މަންމަ ވެސް ހަމަ ބަލަން ޖެހޭނެ. މަންމަ އެހެން ވާނީ. އޭނަގެ ޒިންމާއެއް އޭނަ މަންމަ އައިސް އޭނަ މަންމަ ބެލުން އެއީ. އެހެން ވާނީ. މިހާރު މި ހާލަތު އޮތް ގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާނީ ވިދާދުއޭ އައްސަރި ބަހުން ސާބަހޭ އަސްމާޔާ ވިދާދުއަށާ. ތިކުރާ ހިތްވަރަކީ ކޮންމެ ކޮންމެ އަންހެނަކަށް ކެރިގެން ކުރެވޭނެ ކަމެއް ނޫނޭ. އަހަރެން މިހިރީ އިރާދަކުރެއްވިޔާ ހަމަ ތި ދެފަރާތުގެ ފަހަތުގައޭ. ހުންނާނަމޭ ހައްގުގަ، ހައްގުގަ ހަމަ މި ނިކުތީ. ދެން އެ މަރުވި ކޮއްކޮގެ ކަންތައް އޮތީ ކިހިނެއް؟ މަރުވި ކޮއްކޮޔަށް އޮވޭ ފްލެޓެއް. އޭނަގެ ކުދިން ބިކައެއް ނުވޭ. އެހެންނަމަވެސް މިހާރު މީނަޔަކީ އާމްދަނީ ހޯދަން މަސައްކަތް ކޮށްގެން ޓީޗަރެއްގެ މަގާމުގަ އުޅޭ ކުއްޖެއް. އޭނަޔަށް ލިބޭ ކުޑަ އާމްދަނީން ކުލި ދީފަ ކީއްވެގެންތޯއޭ އެ ސްޓޭޖުގަ ތިބޭ މީހުން އޮޓޮމެޓިކްލީ ނުދާންވީ މާލޭ ރައްޔިތުންނަށް ވެފަ. އަޅެ ޓީޗާސް ފްލެޓަކުން ވެސް ނުލިބޭ، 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 ނުލިބޭ. މި ހުޅުމާލެ ސެކަންޑް ފޭސް އަޅާފަ ހުރި 50 ބުރި ޓަވަރުތައް މި ނިމިދިޔަ ސަރުކާރުން ލިބޭނެ ކަމަށް ބަލާ ވަރަށް ގިނަ ފަރާތްތައް ލިޔުންތައް ދޫކޮށްފަތާ އޮތީ ދެއްތޯ؟ ދެން މި ސަރުކާރުން އެ ސިފަކުރާ ކޮތަރު ކޮށީގެ ވާހަކަ އަޅު މި ހަމަ އެ ލިޔުން ވެސް ލިބިފަ އޮތީ. އެހެން. އެ ލިޔުން ވެސް އޮތީ ލިބިފަ. ވަރަށް ފުރިހަމަ ހިތްހަމަޖެހުމެއް ލިބުނު. އެޓްލީސްޓް އެ ކުއްޖާޔަށް ބޯހިޔާވަހިކަމެއް ލިބޭނެ ކަމުގެ ޔަގީންކަން ލިބުނީތީވެ. އެކަމް މިއަދު އާޚިރު ނަތީޖާގަ މިއައީ 2559 ވަނަޔަށް ލިސްޓުގެ. ލިސްޓުގަ؟ ލިސްޓުގެ މިފަހަރު ނިކުތް ލިސްޓުގަ ކުރިން 800ގަ އިން ކުއްޖާ މިހާރު މީނދީ 2559 ވަނަ ލިސްޓުގަ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ ދިރިއުޅުމުގެ ހާލަތަށް ބަލާފަ، އެމީހުން އެ ބައްލަވާ ބެއްލެވުމެއް ބެއްލެވުމަށް ފަހުތާއޭ ފައިނަލް މާކްސްއެއް މިއައީ. ކޮމިޓީއަށް އަޅުގަނޑު ދިޔަން އަޅުގަނޑު ކޮއްކޮ ގޮވައިގެން މިނިސްޓަރާ ބައްދަލުވޭތޯ. އެޕޮއިންޓްމަންޓަކަށް އެދެން ޖެހުނީ. އޯކޭ، އެދުނީ. އެދިފަ ވީވެސް އަދި ނުލިބޭ. ދެން ރައީސް އޮފީހަށް ވެސް ދިޔަ. ކޮމިޓީ މެމްބަރަކާ ބައްދަލުވޭތޯ. ނުވި. ދެން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް އެޕޮއިންޓްމަންޓެއް އެދިފަ އޮންނާނީ. އަޅުގަނޑު ހަމަ ވަރަށް އާދޭހާއެކު ދަންނަވަން މި އެޕޮއިންޓްމަންޓް ބައްލަވައިގެން ވެސް އަދިވެސް ހަމަ މި ހާލަތުގަ ތިބި މީހުންނަށް ހައްގު ހޯދާދޭން މަސައްކަތްކުރާ ދެބޭފުޅުންގެ ހައްގުގަ ހަމަ މަސައްކަތް ހަމައެކަނި އެ ކުދިންނަށްޓަކާ ވެސް ކޮންމެސް މަގެއް. ދެން އަޅުމެންނާ ބައްދަލުވާ ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުމެން ވެސް މި ދޭތެރެ މި މާލޭގެ ހަމަ މި ދަތި ހާލުގަ އުޅޭ ފަރާތްތަކާ ބައްދަލު ކޮށްފި އެގޭގޭގެ ހާލަތު ބަލާލުމަށްޓަކާ އަޅުމެން ވެސް ގޮސްފީމު. ދެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ސަރުކާރަކަށް ހާއްސަކޮށް އެމްޑީޕީއަށް އިނގޭތޯ މި ހުސްވެސް ހަމަ އެމްޑީޕީ ކުދިން މި ތިބީ ވިދާދަކީވެސް އަސްމާއަކީވެސް. މި ބޭބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާ ދުރުން ދުރަށް ހިންގަވާ ވަރަށް ރަނގަޅު މައުލޫމާތު އެއްކުރައްވައިގެން ރައްޔިތުން ގާތަށް ވަޑައިގަންނަވާ ބޭފުޅުން. އެހެންވީމަ ޕާޓީގެ އިސް ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. ނޭނގިއެއް ނޫން އޮތީކީއެއް އިނގޭތޯ. އެހެންވީމަ މި ގިނަ ބޭފުޅުންގެ އެދުމަކީ ފުލެޓެއް ނޫނީ ދާއިމީ ހައްލެއް ނޫނީ ގޯއްޗެކޭ ލިބެން ވާނެ އިނގޭތޯ. އެހެންވީމަ ގޯތި ދޫކުރަން އޮތީ ގުޅީފަޅު. ގުޅީފަޅުގަ ޕޯޓް އެޅުމަށް ސަރުކާރު މަސައްކަތް ކުރަމުން ގެންދަނީ. އެ ގެއްލިދަނީ މާލޭގަ އަދި އެތަކެއް ހާސް ބައެއްގެ ވަރަށް ބޮޑެތި ހައްގުތަކެއް އެ ބިންކޮޅު އެގޮތަށް ހެދީމަ. އެހެންވީމަ އެކަމާ މެދު ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދަންނަވާނީ މާލޭ ރައްޔިތުންނަށް އަސްލު ދޭންޖެހޭނީ ގޯއްޗެއް. ފްލެޓެއް ނޫނޭ. ސަބަބަކީ ފްލެޓަކީ ދިގު މުއްދަތެއްގަ އަޅުގަނޑުގެ ތިމާގެ މީހަކު މި ސިނަމާލޭގެ ފްލެޓެއްގަ މިހާރު ވެސް އުޅޭ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ހެދި ފްލެޓްތަކުން. މިހާރު އެންމެ ގްރައުންޑް ފްލޯ ވީމަ އިމާރާތް ހަލާކުވެގެން ވެއްޓުނީ އެމީހުން ވަންނާނެ ތަނެއް ނެތް. ތަން އޮތީ ލާރި ދައްކާ ހަމަވެފަ. މިއަދު އެމީހުން ވަންނާނެ ތަނެއް ނެތް. އެ ގެއްލުން ބޮޑު ވިޔަފާރިއެއް ނޫންތޯ؟ ވަރަށް ބޮޑު. އެހެންވީމަ މި އެ ފްލެޓެއްގެ ބަދަލުގަ މާލެ ރައްޔިތުންނަށް ވެއްޖިޔާ، މާލެން ވެއްޖިޔާ ހަމަ ގޯއްޗެކޭ ދެއްވަން ވާނެ. އެއީ ހައްގު. ހައްގަކީ. މާލެ ސަރަހައްދުން ދެއްތޯ ކޮންމެ ގޮތެއް ވިޔަސް މާލޭގަ ވެރިކަން ކުރާތީވެ އަޅުގަނޑުމެންނަކަށް ނެތް ކޮންމެ ގޮތެއް ވިޔަސް މާލެ ނޫން ތަނަކުން ނެތްދޯ ހައްގެއް އެދެވޭކަށެއް. އެދެވޭކަށް ނެތް. އެ ރަށެއްގެ ރަށްވެހިންނަށް، އެ ރަށެއްގެ ވަޒަންވެރިންނަށް އެ ސަރަހައްދަކުން އެ ރަށަކުން ލިބެން ވާނެ. ޖެހޭނީ. އަފްރާ، މި އަނެއް ކޮއްކޮގެ އެމްޕީއަށް ބައްދަލުކުރިތޯ؟ އެމްޕީއާ ބައްދަލުވެގެން މައްސަލަ ވެސް ހުށަހެޅި. އެމްޕީ ކީއްތޯ؟ އެމްޕީއަކީ ހުޝާމް ކަންނޭނގެ. ވިލިނގިލި ދާއިރާތަ؟ އޭނަ އިންނާނެ އަޅުގަނޑުގެ ގޭގަ ރަޖިސްޓްރީ ކޮށްފަ އިންނާނެ. ވިލިނގިލިން މި އަފްރާ މީނެ. ދެން އުއްމީދު ކުރެވޭތޯ މި ސަރުކާރުން ރައްޔިތުންނަށް ވީ ވައުދު ގޯތި ދޭން، އެ ވައުދު ވެގެން އެ އުއްމީދުގަ ދެއްތޯ ރައްޔިތުން ނުކުމެ ވޯޓު ލީ؟ ކޮންމެ ވެރިކަމެއް ވެސް އަންނަނީ ވަރަށް ފޮނި އުއްމީދު ދައްކާފަ. އަޅުގަނޑުގެ ބޯހިޔާވަހިކަމެއް އޮތީމަ އަޅުގަނޑަކަށް މާ ބޮޑު އިހުސާސެއް ނުކުރެވޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު އެކަލަ ހާލުގަ އުޅޭ މީހާޔާ ހަމަޔަށް އަސްމާ ތިރިވެއްޖިއްޔާ އަޅުގަނޑު އުޅޭނީ ވަރަށް ހާލުގަ. އަފްރާ ކަމް ކިހާ ރަނގަޅު ދޯ ހަގީގަތުގަ؟ މި ދަންނަވަން އުޅޭ އެއްޗަކީ އެ ހާލަތަށް އަހަރުމެންގެ މި ރައްޔިތުން އަސްލު ވައްޓާލީ ކޮންމެ ބަޔަކު ދައްކާ ދަޅައިގަ އެމީހުން ޖާނާ މާލުން ގުރުބާން ވެގެން ވޯޓު ހޯދާ ދިނީމަ ނިކުމެ ހައްގު އަދާ ނުކޮށްދޭ ކަމުގެ ނަތީޖާއެއް. ރަނގަޅަށް މި ބުނީ މަގެއް ފެނިފަ އޮންނަ މީހާ ގިނަ ފަހަރު މި ތިބެނީ ސައިލެންޓްގަ ދެއްތޯ؟ އަނެއްކާ ބައްދަލު ވެސް ވަނީކީ ނޫން. އެ މީހަކާ ބައްދަލު ވެސް ވަނީކީ ނޫން. އިހުސާސް ކިޔާލަދޭން 5 މިނިޓް ވެސް ނުވޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ވޯޓު ބޭނުންވެގެން އަންނައްޔާ ބޭނުން ހުރިހާ ކަމެއް. އެންމެ ބޮޑު ކަމަކަށް އެދިފަ އޮންނާނީ ވެސް ކޮންމެ މީހެއް ކައިރީގަ ވެސް ކޮއްކޮގެ ބޯހިޔާވަހިކަން. ސަބަބަކީ އޭނަ އެންމެ ހާލުގަ މި ވަގުތު ހުރީ. އޭނައަކީ މާލެ މީހެއް. އަޅުގަނޑުގެ ސުވާލަކީ މާލޭގެ އެ ކުއްޔަށް އެއްވެސް ތާކުން މަންމަޔަކުން ބައްޕަޔަކުން އެހެން ގޮތަކުން ވެސް ތަނެއް ނެތް މީހުން ތިބެން ޖެހެނީ އޮޓޮމެޓިކްލީ އެ ކެޓަގަރައިޒް ވެވިފައި. އެންމެން ވެސް. އެންމެން ވެސް. ބައެއް މީހުން އެބަ ތިބޭ މާމޮޅަވެގެން. މިސާލަކަށް މީނދީ ވިދާދު. ކޮބާތޯ އޭނަގެ ކުށަކީ؟ އޭނަ ދިވެހި ރައްޔިތަކަށް ވެފަ މާލެއަށް އުފަންވީމަތޯ؟ އެއީ ކުށަކީ. އެއީތޯ އެ ކުށަކީ؟ އަޅުގަނޑުމެންނަށް ވެސް ތިކަހަލަ ގޮތަކަށް ހާލަތު މީރީ. އަޅުގަނޑުގެ މަންމަ ތަންމަތީ ހުންނަތާ ވެދާނެ 17 އަހަރު. އަޅުގަނޑު މަންމަ ނަމުގަ ގޭ ގޯތި އިނީ އެންމެ 700 އަކަފޫޓު. އަށް ކުދިން އެބަތިބި. އެކަމަކު ހަމަ މަންމަގެ ނަމުގަ ގޯތި އޮތީ އަޅުގަނޑުމެންގެ ނަމަށް ތަން ބަދަލު ނުވާތީ އެ ކިޔާފަ އަޅުގަނޑުމެންނަށް އެއްވެސް ފަރާތަކަށް ކުރިމަތިލައިގެން ފަރާތަކު ހަމައެއް ނުވި. ކޮބާހޭ އަސްލު؟ ހައްގު ކޮބާ؟ އިންސާފެއް ނެތެއްތަ؟ އިންސާފަކީ ކޮބާހޭ؟ ކޮބާހޭ އެ ބަލާ ބެލުންތަކަކީ؟ 10 ފޫޓު ކޮޓަރިއެއްގެ ތެރޭ ބަލާ މިންވަރު އަޅުގަނޑު މި އެއްވެސް ބަޔަކަށް ކުޑައިމިސް ބައެއް ދަންނަވާކަށް ނޫން އިނގޭތޯ. ބަލާ މިންވަރަކީ މިފަހަރު ވެސް މި ދޮޅުއަހަރު ދެއަހަރު ވާން ކައިރިވަމުން ދިޔައިރުގަސް އެ ބެލި ބެލުމުން އެބޭފުޅުން ހާމަކުރި ލިސްޓުގަ ނިޔާވެފަ ތިބި މީހުންގެ ނަން ވެސް އެބަހުރި. އެހެން ލައްކަ ރަނގަޅަށް ބެލިއްޖެ ނޫންތޯ؟ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް. އަނދުންގެ ބޭފުޅެއްގެ ނަން އޮވޭ. އިނގޭތޯ؟ އަނދުންގެ ބޭފުޅެއްގެ ނަން އޮތީމާ، އަނދުންގެ ބޭފުޅުންނަށް ޝަރުތު ހަމަވޭ، އަޅުގަނޑުމެން ޝަރުތު ހަމައެއް ނުވޭ. އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. އަޅުގަނޑަށް އެނގިގެން އެބަތިއްބޭ ކުލި ނުދައްކާ އުޅެވޭ މީހުން ވެސް. އެމީހުންނަށް ގޮތެއް ފެނުނު އިރުގަ ކީއްވެހޭ އެއްވެސް ގޮތެއް ނެތް މީހުންނަށް؟ އެހެންވީމަ ކިހިނެއްތޯ މި ތިކޮޅުން ދެކެވަޑައިގަންނަވަނީ މި ގޯތި ހޯދުމަށްޓަކާ ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ނުކުމެގެން ހަމަ ނިކުމެގެން ވާނެ. މަސައްކަތްތަކެއް މިހާރު އައްސަރި ބަހުން ހަމަ އެހެންވެ މި ދަންނަވަނީ ވިދާދުއަށާ އަސްމަށާ ހަމަ ސާބަހޭ. އަޅުގަނޑު ބުނީ. ތީ ހަމަ ވަރަށް ހިތްވަރުގަދަ ދެ އަންހެނުން. މި އަބްދުލް ހަމީދު އަނެއްކާ ވެފަތަ އިންނާނީ، ލިބިފަތަ އިންނާނީ. ލިޔުން ލިބުނޭ މިދިޔަ 70 ޕޮއިންޓު ލިބިގެން. މި ޔާމީން ސަރުކާރުން ލިޔުމެއް ލިޔުން ލިބުނޭ. ވިދާވެސް އެބަ ދީފަ. އެކަމަކު ލިޔުން އޮތީ ކޮންތާކު ކަމެއް އެ މި ބަލާކަށް ބޭނުމެއް ނުވި. އޭރު ޕޮއިންޓަށްވުރެ އަނެއްކާ އަނެއް މިފަހަރު ލިބުނުއިރު ޕޮއިންޓު ދަށްވި. ޕޮއިންޓު ދަށްވި. އެކަމަ ހާލަތު ދިޔަ ދަށަށް. އަޅުގަނޑު ސަރުކާރަށް ދަންނަވާލަން ބޭނުމީ ބަލަން އައި ކޮމިޓީން ޓީމަކުން ބަލާފަތާއޭ ހާލާތު ޕޮއިންޓު ދޭނީ. އެ ބޭފުޅުންނަށް އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުމޭ ކޮން ހާލަތެއް ކޮއްކޮގެ ރަނގަޅު ވެގެންތޯ އެ ޕޮއިންޓް އުނިވީ؟ އުނިވީ. އެހެންވީމަ މި ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުން ކަމެއް އެބައޮތްތޯ؟ ގޯތި ގެދޮރަށް ބޭނުންވާ ވަރަށް ގިނަ މީހުން އެބަތިބި އިނގޭތޯ؟ ވަރަށް ސައިލެންޓުކޮށް ވެސް ވަރަށް ގިނަ ބޭބޭފުޅުން އެބަހުރި. އަޅުގަނޑުމެން އެބަ އެކަން ދަންނަ. އަޅުގަނޑަށް އިނގޭ ހާލަތު ޒަރޫރީގަ ތަފާތު ސަބަބުތަކާ ހަދައިގެން ހައްގު ބަސް ބުނަން ވެސް ނުކެރިފަ ތިބި ބޭފުޅުން ސަރުކާރު ތެރޭގަސް ތިއްބަވާނެ އިނގޭތޯ؟ އެހެންނަމަވެސް އެއީ ގޯތި ބޭނުން ނުވާތީކީ ނޫން. ހަމަ ގޯތި ބޭނުންވާނެތާ ކޮންމެ ބޭފުޅަކުވެސް ދެއްތޯ؟ އުފާވެރި ދިރިއުޅުމެއް އުޅެން ހަމަ އެންމެން ވެސް ބޭނުންވާނެ. ގޯއްޗަކީ އެންމެ އަސާސީ އެއް ހައްގު. ދިރިއުޅެވޭނެ ގޮތެއް ނެތި ކޮން ތަރައްގީއެއްތޯ؟ ކޮން ބުރިޖެއްތޯ؟ ކޮން ޕޯޓެއްތޯ؟ އެހެން ނޫންތޯ؟ އެހެންވީމަ އެފަދަ ފަރާތްތަކަށް ހުރިހާ އެފަދަ ފަރާތްތަކަށް އަޅުގަނޑު ކޮންމެސް އެކަކު އެމީހުންގެ ހައްގުގަ، މިސާލަކަށް އަޅުގަނޑު މިނިކުތީ އަޅުގަނޑުގެ ކޮއްކޮގެ ހައްގުގައޭ. ވިދާދު ނިކުތީ ވިދާދުގެ ހައްގުގައޭ، އަސްމާ ނިކުތީ އަސްމާޔާ އަސްމާގެ ދަރިންގެ ހައްގުގައޭ. ވަކި އަޅުގަނޑުގެ އެކަނި ހައްގެއް ނޫން. އެހެންވީމަ އެންމެން ވެސް މި ނިކުތީ އާއިލާ އެންމެންނާ މުޅި ދިވެހި ރައްޔިތުންގެ ހައްގުގައި މިދެކަނބަލުން ނިކުމެ މި ތިއްބެވީ. އެހެންވީމަ މިހާރު ތިބުނީތާ ވިދާދުގެ ހައްގުގައި. އެކަނި ވިދާ ހައްގެއް ނޫން. އެ ވާގޮތަކީ މި އެމްޑީޕީއަށް ވޯޓު ހޯދަން މި ކެމްޕޭން ކުރިއިރު ގޭގެއަށް ގޮސްގެން ސަލާން ދޯ މި ޖެހުނީ ގާތްގަނޑަކަށް. އަނެއްކާ މި ހެދުނީ ވެސް ދޮގެއްތާ. އޭތި ނުފުއްދޭ ކަމަށް ވަންޏާ. އެކަމަކު ވިދާމެން އޭތި ކޮށްދޭނަމޭ އެޖެންޑާ 19 ގޮތި މިވެނި އެއްޗަކީ ހަމަ މި ސަރުކާރުން އޮތީ ވަރަށް ރަނގަޅަށް މިކަން ހަމަ ކޮށްދޭ ގޮތަށް ވަރަށް ފައިނަލްކޮށް އަނެއްކޮޅު ރައީސް ނަޝީދު ވެރިކަމެއްގަ ހުރީ ވެސް ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް ކަންތައް ކޮށްދެވިފަ. އެހެންވީމަ އިތުބާރު ކުރި މިފަހަރު ވެސް އެހެން ވާނެ ކަމަށް. އެހެންވީމަ ވަރަށް ގިނަ ރައްޔިތުން އެބަހުރި ވިދާ މެސެޖުކޮށްފަ ގުޅާފަ ވެސް ބުނެފަ. މީ ދެން ވިދާ ވޯޓު ހޯދަން ނާންނައްޗޭ މިގެޔަށް، ވިދާ ގަޔަށް ހޫނުފެން ވެސް ޖަހާނަމޭ. އަޅުގަނޑު ރުޅިއެއް ނާދޭ. އަޅުގަނޑު ވަރަށް އުފާކުރި. އެއީ ހަގީގަތުގަ އެބޭފުޅުންނަށް ހިތަށް ދެރަވެގެން ހިތްދަތި ވެގެން ދެއްތޯ އެކަހަލަ އެއްޗެއް އަސްލު އެ ބުނާނީ. އެހެންވީމަ އަޅުގަނޑު އަނެއްހެނެއް އެބޭފުޅުންނަކަށް ހިތްބުރައެއް ނޫން. އެ ހަގީގަތް އެ ހާމަކުރޭ. އަޅުގަނޑު ދެން އެމްޑީޕީއަކަށް ވޯޓު ހޯދާކަށެއް ދެން ނުދާނެ. އަޅުގަނޑު ރައްޔިތުން ކިބައި މާފަށް އެދޭކަށް ނުޖެހޭ. އެކަމަ އަޅުގަނޑަށް ދެވުނު ވޯޓު ހޯދިން އެންމެން ކިބައިން އަޅުގަނޑު މާފަށް އެދެން ބޭނުން. އެގޮތަށް އެކަން ސަރުކާރުން ފުއްދަ ނުދޭ ކަމަށް ވަންޏާ އެ ވައުދުތައް. އަޅުގަނޑު ހަމަ ދަންނަވާނީ ފަހަތުގަ ތިބެން ވިޔަސް އެއްބާރުލުމެއް ދޭށޭ. ހައްގު ހޯދަން އެންމެންނަށް ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. ހިޔާވަހި ކަމެއްގަ އޮވެގެން ދޯއޭ ބަނޑަށް ވެސް މަރުވެވޭނީ. މަގުމަތީ އޮވެގެން ނުވެވޭނެޔޭ. ޝުކުރިއްޔާ އިނގޭ.